안녕하세요. 오늘 소개할 제품은 비셀 슬림 스팀 청소기 BA-BS233S입니다. 구매 링크는 설명란에 남겨둘게요. 이 제품은 슬림한 스팀형 청소기로 틈새 브러쉬부터 솔형 헤드, 연장 툴까지 다양한 구성품이 포함되어 있어 바닥, 창틀, 욕실 타일, 주방 구석 등 구석구석을 꼼꼼하게 청소할 수 있습니다. 유선 방식으로 강력한 스팀을 지속적으로 분사할 수 있고 화학 약품 없이 고온 스팀만으로 살균과 청소가 가능하다는 점도 큰 장점입니다. 지금 가격이 엄청나게 착한데요. 원래 정가는 22만 8천원이었지만 현재 단 19만 9천원 최저가로 진행 중입니다. 이 정도 가격에 이 구성이라면 정말 가성비 갑이라고 할 수 있죠. 매일 청소하기 귀찮았던 공간, 화장실, 주방, 타일, 자동차 내부 등 쾌적하게 관리하고 싶은 분께 강력 추천드립니다. 설명란 링크 클릭하시면 자세한 정보와 옵션 확인 가능하니 참고해주시고요. 영상이 도움되셨다면 좋아요와 구독 부탁드립니다. 다음 영상에서 또 만나요.